మహాస్వామి వారికి భక్తి టీవీ కోటి దీపోత్సవ వేదిక ఇక్కడికి విచ్చేసిన భక్త కోటి తరపున శుభ స్వాగతం పలుకుతున్నాం. శ్రీ కామాక్షి వర విభవ కాంచీపుర యతివర సద్భావ పూజ్య సర్వజ్ఞపీఠ సార్వభౌమ స్వాగతం, శుభ స్వాగతం. విజ్ఞానోత్సాహ వర్షిత విజయ యాత్రలతోడ భక్తానుగ్రహ ఫలదా సంభాషణ చతురానన అష్టాంగయోగ విషయ విశేష సాధనా మార్గ స్వాగతం, శుభ స్వాగతం. నడయాడు దైవమై మా పండుగకు విచ్చేయు మహిమాన్విత జీవకారుణ్య విభూతి ప్రభావ పరంపరాగత సనాతన వేద వేదాంత పారావార స్వాగతం, శుభ స్వాగతం. ఆసక్తి జన ఆధ్యాత్మిక ప్రేరణైక లక్ష్య సిద్ధ సాధ్య సమసమాజహిత సత్సంప్రదాయ విద్యాప్రదాత కలికల్మష దోషహర కారుణ్యాలయ ధీయతివర స్వాగతం, సుస్వాగతం. శ్రీ శంకర భగవత్పాద పరంపరాగత మూలాంనాయ సర్వజ్ఞపీఠం కంచి కామకోటి పీఠం పీఠాధీశ్వరులు శ్రీ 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 శంకర విజయేంద్ర సరస్వతి మహాస్వామి వారికి శుభ స్వాగతం పలుకుదాం. జయ జయ శంకర హర హర శంకర. అందరూ ముక్తకంఠంతో జయ జయ శంకర హర హర శంకర, జయ జయ శంకర హర హర శంకర, జయ జయ శంకర హర హర శంకర. సమసమాజ నిర్మాణ సత్సంప్రదాయ కార్ముక విద్యా వైద్య విజ్ఞాన సర్వస్వ వ్యాస పరిపోషక వేదశాస్త్ర పురాణాది సద్విద్వన్మణి సమావృత స్వాగతం, శుభ స్వాగతం. अश्विनोर्बाहुभ्यां निवेदयामि నివేద్యానంతరమాచమనీయం సమర్పయామి. కాషాయాన్ని ధరించిన శివకేశవ అవతారమైన నిరాడంబరతతో ప్రతి భక్తుణ్ణి ఆప్యాయంగా పలకరించే దివ్యమూర్తి వారు కంచి కామకోటి పీఠం అనే దివ్య కిరీటంలో మెరిసే అపూర్వ రత్నం శ్రీ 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 విజయేంద్ర సరస్వతి మహాస్వామి వారు వారికి ఈ కోటి దీపోత్సవ వేదిక భక్తిపూర్వక స్వాగతం పలుకుతోంది. प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। अपोपस्पृश्य प्राणानागम्य ममोपार्थ समस्त दुर्दक्षगद्वारा श्री परमेश्वराज्ञया।